코골이라고 하는 거는 코에서 거친 소리가 난다 그래서 이러면 이제 코골이고요. 실질적으로 코 안이 좁아지느냐? 일부 맞긴 합니다. 주로 많이 막히는 부분은 사실은 코보다는 더 아래쪽, 젖이 있는 이제 연구개 쪽이라든지 혀뿌리 쪽, 여기가 가장 많이 이제 기도가 막히는 부분이고, 무호흡증이 있는 분들이 심하다 그러면 이런 이제 혀뿌리가 있는 쪽에서 굉장히 좁아지는 그런 것들을 많이 관찰할 수가 있습니다. 코안뿐만 아니라 더 깊숙한 부분의 기도까지 살펴보고 어디가 막히는지 얼마나 막히는지 확인하고 치료 방법을 결정하게 됩니다.